އަޅުގަނޑަށް ކިޔަނީ ޝާފިޔާ ނައީމް، މި މޯލްޑިވްސް މެރިން ރިސާޗް އިންސްޓިޓިއުޓްގެ ޑައިރެކްޓަރ ޖެނެރަލް މަގާމް މިވަގުތު މި އަދާކުރަމުން މި ދަނީ. އަޅުގަނޑަކީ މި އެކުއަކަލްޗަރ ނޫނިއްޔާމު މި ކަނޑުގެ މި ދިރުންތައް ވިއްސާ އާލާކުރުމުގެ ދާއިރާއިން ސްޕެޝަލައިޒް ވެފަ ހުރި މީހެއް. ދެން އަނެއް 2019 އިން ސުރެން މިހާރު މި މުޅި މެރިން ރިސާޗް އިންސްޓިޓިއުޓްގެ ހުރިހާ މަސައްކަތްތަކެއް ބަލަމުން އަނެއް ކުރާ ރިސާޗްތައް ގައިޑް ކުރަމުން އަޅުގަނޑު މި ދަނީ. ދެން މިހާރު މި ކުރަން ފައްޓަން މިއުޅޭ ކަނޑުތަކުގެ ދިރާސާ، އަނެއް ޑީޕް އޯޝަން ދިރާސާއަކީ މި 2019 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރެވޭތޯ އުޅެ، އަނެއް ކޮވިޑް އައިސްގެން އޭރުގަ އެ ދިމާވި ދަތިތަކާއެކީގަ މަޑުޖައްސާލާފަ އޮވެފަ މިހާރު ފައިނަލީ ކުރަން ފެއްޓޭ މަސައްކަތްތަކެއް. ދެން ރާއްޖޭގަ މުޅިން އަލަށް މި އަސްލު ބޮޑަށް ދެން ރާއްޖޭގަ ކުރެވޭ ދިރާސާތައް މި ކުރެވެނީ މި ޑައިވް ކުރާ އެ ރީޗް ލިބޭ ފުންމިނާ ހިސާބަށް ދެއްތޯ. ދެން އަޅުގަނޑުމެން މިހާރު މިދަނީ 300 މީޓަރާ 1000 މީޓަރާ ދޭތެރޭގަ އަނެއް އެ ފުންމިނުގަ ހުރީ ކޮން އެއްޗިއްސެއްތޯ ބަލާ ދެނެގަތުމުގެ މަސައްކަތްތައް ކުރަން. އަޅުގަނޑު ޖޮއިން އެންމެ ފުރަތަމައިނުން ކުރީ ހަމަ ސްކޫލް އަނެއް ނިންމާފަ ހަމަ ފްރެޝް އަނެއް ސްކޫލް ލީވާއެއް ގޮތަށް 19 އަހަރުގެ އިނގޭތޯ. ދެން ފިޝަރީޒް މިނިސްޓްރީއަށް ޖޮއިން ކޮށްފަ އޭރުގަ އެކުއަކަލްޗަރ ކިޔަވާނެ ފުރުސަތެއް ލިބުނީމަ އަޅުގަނޑު އަނެއް އެ ދާއިރާއިން ކުރިއަށް ދާން ވިސްނައިގެން މި ދިޔައީ. އައިސްހުރެ މަސައްކަތް މި ކުރަނީ ހަމަ ތަފާތު ވައްތަރު ވައްތަރުގެ ކަނޑުގެ ދިރުންތައް. އަނެއް މިހާރު އެކުއަކަލްޗަރ ބުނީ މޭގެ މާނަޔަކީ މި އެ ދިރުމު މި ނަގައިގެން، ބިސް ނަގައިގެން އެއްގަމުގަ ޓޭންކުތަކެއްގަ އެއްޗިހި ބޮޑެތިކޮށް މި މަސައްކަތްތައް ކުރުން ހަމަ އިގްތިސޯދީ ގޮތުން ފައިދާހުރި މަސައްކަތެއް ގޮތަށް ތަރައްގީ ކުރެވިދާނެ ކަމެއް. އެހެންވީމަ އޭގެ ބޮޑެތި ބައިވަރު މަސައްކަތްތަކެއް އަޅުގަނޑުމެން މިހާރުވެސް ކުރަމުން އެބަދަން. ދެން މެރިން ރިސާޗް ދިވެހިރާއްޖޭގެ ތަރައްގީވެގެން އައި ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މީގެ ކުރީގަ މެރިން ރިސާޗް ސެންޓަރެއް ސެކްޝަނެއް ގޮތަށް އުފެދިގެން އައުމުގެ ކުރީގަ ވެސް ރާއްޖޭގެ އެބަހުރި ކޮންމެސް ވަރަކަށް ދިރާސާތަކެއް ކުރެވިފަ. ހަމަ މުޅިން ބޭރު ސައިންސް ލެޑް އެއްޗިހިތަކެއް އޭރުގަ ހުންނާނީ. އަނެއް ދިވެހި އިންވޯލްވްމަންޓް ވަރަށް ކުޑަވާނެ. ދެން އެ ފަހުން މެރިން ރިސާޗް އުފެދިގެން އައިއިރުގަ މުޅިން އަލަށް ދިވެހި މީހުންތަކެއް މި ފެންނަން ފެއްޓީ މި ދިރާސާގެ މާހައުލު ތެރެއިން. އަނެއް އޭރުގަ ވެސް ދެން އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރަމުން އައީ ބޭރުގެ މީހުންނާ އެކީގަ، ބޭރުގެ ސައިންޓިސްޓުންނާ އެކީގަ މަސައްކަތް ކުރަމުން އައީ. ވަރަށް ބައިވަރު ތަފާތު ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން އެގޮތަށް ކުރިއަރަމުން އައިއްސަ ހުރީ. ދެން އޭރުގަ ޑިވެލޮޕް ވެގެން އައި މީހުން މިހާރު ވެސް ހަމަ އެންވަޔަރަމަންޓަލް ތަފާތު ސެކްޓަރތަކުގަ ވެސް މަސައްކަތްތައް ކުރަމުން އާދެ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އަސްލުގަ ހަމަ މި ކިޔަވައިގެން އައިއްސަ ތިބި ޒުވާން ކުދިން މި ދާއިރާ ތެރޭގަ ވަރުގަދަ މަސައްކަތްތައް ކުރާތަން. އެހެންވީމަ އެއަކީ ފެނުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިހާރު ކުރީގަ ވިއްޔާ އަޅުގަނޑުމެން ހަމަ މި އޮފީހަށް ވަދެގެން ފުރުސަތެއް ލިބިގެން ކިޔަވަން ގޮސްގެން އަސްލުގަ ތަރައްގީވެފަ ތިބި މީހުން މި ތިބީ. މިހާރު ވިއްޔާ މި ދާއިރާގެ މި ހުރި ޕޮޓެންޝަލް ފެނިގެން ކުދިން އަމިއްލަޔަށް ކިޔަވައިގެން އައިއްސަ ވެސް އެބަ ތިބި އަސްލުގަ. އެންޑް އޭގެ ކުދިން ހަމަ ކުރާ މަސައްކަތްތައް އަޅުގަނޑަށް ފެންނަނީ ހަމަ ވަރަށް ރަނގަޅު މި ދާއިރާޔަށް ހަމަ މި ކީކޭ ބުނާނީ މި ރިސާޗް ފޯކަސް ވެސް ތަފާތު ކުރާ ގޮތަށް އެބަ މަސައްކަތްތައް ކުރެވޭ މިހާރު. އެހެންވީމަ ރަނގަޅު ކުރިއެރުމެއް ފެނިފަ ހުރީ މިދިޔަ 20އަކަށް އަހަރު އަޅުގަނޑު މި ދާއިރާ ތެރޭގަ އުޅުނު އިރު. އަޅުގަނޑުމެން ރާއްޖެ މިއަކީ ހަމަ މުޅިން ކަނޑުގެ މާހައުލު އޮންނަ ގައުމެކޭ ބުންޏަސް ވެސް ރަނގަޅުވާނެތޯ. 99% ވަރު މިއޮތީ ހަމަ ކަނޑު. ކަނޑުގެ އަޑީގަ އަސްލު އަޅުގަނޑުމެންނަށް ދެން މި އިނގެނީ ފަރުތައް ކައިރިން މި އާންމުކޮށް މި ރީޗް ލިބޭ ހިސާބުގަ ހުންނަ ތަންތަނުގަ ހުރީ ކޯންޗެއްކަން އެނގެނީ ދެއްތޯ. ދެން ޑީޕަ އޯޝަންގަ ހުރީ ކޯންޗެއްކަން އެއްގޮތަކަށް ވެސް ނޭނގެ. އަސްލުގަ މިހާރު މި ކުރާ މަސައްކަތްތަކުން އޭގެ ބޭސްލައިން އަޅުގަނޑުމެންނަށް އެސްޓެބްލިޝް ކުރެވޭނެ. ސޯ ޑީޕް އޯޝަންގަ ހުރި ބޭސްލައިން އަޅުގަނޑުމެން އެސްޓެބްލިޝް ކުރެވުނީމަ، އޭގެން އަސްލުގަ މިހާރު މި ކުރަމުންދާ ރާއްޖޭގަ ވެސް ދުނިޔޭގަ ވެސް ވަރަށް ބޮޑަށް ހަމަ މި ކަނޑުތަކުގެ މާހައުލަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން އެބަ މަސައްކަތްތަކެއް ކުރެވޭ ކުރިއަށް އޮތް ޖީލުތަކަށް ކަނޑުތަކުގެ ހުރި ވަސީލަތްތައް ރައްކާތެރި ގޮތުގަ ދެމެހެއްޓުމަށް ވެސް. އެކަހަލަ މަސައްކަތްތައް ކުރަން މި އަޑީގަ ހުރީ ކޯންޗެއްކަން ދެނެ ނުގަނެވެންޏާ އެއީ ވަރަށް ދަތި ކަމަކަށް ވާނެ ދެއްތޯ. ދެން އަޅުގަނޑުމެން މިހާރު މި ކުރާ މަސައްކަތުން އަޅުގަނޑުމެންނަށް ދެނެގަނެވޭނެ ކޮންމެސް މިންވަރަކަށް އަސްލުގަ ކޮން ކަހަލަ އެއްޗިއްސެއްތޯ އަޑީގަ މި ހުރީ. އަޅުގަނޑުމެން މިހާރު ދެން އަނެއް ސީދާ އަޅުގަނޑުގެ މި ކިޔަވާފަ ހުރި ދާއިރާއިން ބޭރުން ވިޔަސް ވެސް މުޅި ރާއްޖެއަށް އަސްލުގަ ފުދޭވަރަކަށް ބޮޑު ފައިދާއެއް ކުރާނެ މަސައްކަތެކޭ އަޅުގަނޑު ދަންނަވާނީ. މިއަކީ ފުން ކަނޑުތަކުގައި ހުރި އެއްޗެއް ދެނެގަނެވުނީމަ އަޅުގަނޑުމެންނަށް އޭގަ ހުރި ރިސޯސްތަކުން ވެސް އެންމެ އެކަށީގެންވާ ގޮތަށް ބޭނުން ކުރެވޭނީ ކޮންކަހަލަ އެއްޗިއްސެއްތޯ ދެނެގަނެވޭނެ. ދެން އަނެއްކާ އޭގެ އިތުރުން ހިމާޔަތްކުރަން ޖެހޭ ހާއްސަ ސަރަހައްދުތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭނެ މި ހުރީ ކޮންކޮން އެއްޗިއްސެއްކަން ދެނެގަނެގެން ދެއްތޯ. ދެން އެގޮތަށް ބަލާއިރުގަ ހަމަ ވަރަށް ފައިދާހުރި މަސައްކަތެއް. ދެން ޕާސަނަލީ އަޅުގަނޑަށް ބަލާއިރުގަ މިހާރު އަނެއް ފުރުސަތުތަކެއް މި ލިބެނީ އަޅުގަނޑު މިހާރު މި އުޅޭ އިންސްޓިޓިއުޓްގަ އުޅޭ ހުރިހާ މުވައްޒަފުންނާ ވެސް އެކީގަ ބޭރުގެ މި ތަޖުރިބާކާރު ސައިންޓިސްޓުންނާ އެކީގަ ވަރަށް ގާތްކޮށް ގުޅިގެން އަޅުގަނޑުމެން ދެބައިމީހުން އެއްކޮށް އަސްލުގަ މި ހުރިހާ ސައިންސް ޕްރޮގްރާމްތަކާ އެއްޗިހިތައް ވެސް ރާވާ މި ހެދީ. އެހެންވީމަ އަނެއް ޖޮއިންޓް މަސައްކަތްތަކެއް ގޮތަށް ކުރެވި މީގެ ތެރެއިން ރަނގަޅު މަސައްކަތްތަކެއް ނުކުމެ ރާއްޖޭގެ މި ދާއިރާގަ ހުރި ކެޕޭސިޓީތައް ވެސް އަސްލުގަ މި ތަރައްގީ ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އަޅުގަނޑު ވަރަށް އެކްސައިޓެޑް އަސްލުގަ. އަޑީގަ މި ރަނގަޅަށް އަލިވެސް ނުލިބޭ ހިސާބުގަ ހުރީ ކޯންޗެއްތޯ ބަލަން އަޅުގަނޑުމެން މި ދަނީ. އަދި ދުވަހަކު ވެސް ރާއްޖޭގަ މި ވީހާތަނަކަށް ބެލިފަ ނެތް ހިސާބެއް މި ބެލެނީ. އެހެންވެ އަނެއް ޕްރައުޑް މޯމަންޓެކޭ އަޅުގަނޑު ދަންނަވާނީ ޕާސަނަލީ އަޅުގަނޑަށް ވެސް. ދެން މި ދެން އަނެއްކާ ރާއްޖެއަށް ކޮށްދެވޭ ބޮޑު ހިދުމަތެއް ކަމަށް އަޅުގަނޑަށް ފެނޭ މިއަކީ. އެހެންވީމަ އެގޮތަށް ބަލާއިރުގަ އެކްސައިޓިން އާ އެއްޗިހިތަކެއް ފެންނާނެ ކަމުގެ އުއްމީދާ ވެސް އެކީގަ އަޅުގަނޑު މި ދަނީ އިނގޭތޯ. ދެން މީގެ ތެރެއިން އެ އެއްޗިހިތައް ފެނުމުގެ އިތުރުން އަނެއްކާ މީގެ ފަހަށް ދެން ރޭވިފަ ހުރި ކަންތައްތައް އަނެއް މި އެނަލިސިސް މަސައްކަތްތަކާ، އަނެއް މި އަސްލުގަ ކޯންޗެއްކަން ރަނގަޅަށް ދެނެގަތުމަށް ކުރަން ޖެހޭ ހުރިހާ މަސައްކަތްތަކެއްގެ ތެރޭގަ ވަރަށް ބައިވަރު ސައިންޓިފިކް މަސައްކަތްތަކެއް އެކުލެވިގެން ވާނެ. އަނެއް އޭޗީގެ ތެރޭގަ ހަމަ އިންވޯލްވް ވާނެ ފުރުސަތު ވެސް އަޅުގަނޑާ އަނެއް މި އަޅުގަނޑުމެންގެ ޓީމަށް ހަމަ ލިބިގެން ދާތީ އަޅުގަނޑު ދެން ވަރަށް އުފާވޭ އަސްލުގަ އަޅުގަނޑު މީ ތެރޭގަ ހުރެގެން މި ކަހަލަ މަސައްކަތްތަކެއް ކުރިޔަށް ގެންދެވޭތީ. އެހެން ދެން ނޭނގޭނެ ދަންނަވާކަށް. އެކަމަކު ހަމަ ޔަގީނުން ވެސް މަސް މަހާ މެހީގެ ތަފާތު ބާވަތްތަކާ ދެން އަނެއް މި ގަލާ މުރަކާގެ ތަފާތު ބާވަތްތައް ވެސް ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ އިނގޭތޯ. ދެން މީގެ ކުރީގަ އަޅުގަނޑުމެން 150 ވަރަކަށް މީޓަރާ ހިސާބުން ކުރި ދިރާސާތަކުން ވެސް އަނެއް ފެނިފަ އެބަހުރި އަސްލުގަ ޕޮޓެންޝަލީ އަސްލުގަ ދުނިޔެއިން ވެސް މުޅިން އަލަށް ފެންނާނެ ކަހަލަ ބާވަތްތައް އިނގޭތޯ. ދެން އެ ކަހަލަ އެއްޗިހި ފެނުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވާނެ ދުވަހަކު ވެސް އަދި ނުދާ ހިސާބަކަށް ގޮސްގެން އަޅުގަނޑުމެން މި ނަގާ ސާމްޕަލްތަކަކުން ދެއްތޯ. މިހާރު ކޯންޗެއް ހޯދަންތޯ އަޅުގަނޑުމެން އެހާ ފުނަށް ދަނީ؟ ވަކި އެއްޗެއް އަސްލުގަ ނޭނގޭނެ ފެންނާނެ އިނގޭތޯ. ދެން އެންމެ ފުރަތަމަ ކަމަކަށް އަސްލުގަ ހަމަ މިތާނގަ ހުރީ ކޯޗެއްތޯ ބަލާ ދެނެގަތުން. އެއަކީ އަސްލުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖެއަކީ މީ ހަމަ އަޅުގަނޑުމެން ހަމަ ރާއްޖޭގަ ހުރި މި ރަށްތަކާ މި އެއްޗިހިތައް ވެސް ހަމަ އުފެދިގެން އައީ ވެސް މި ކޮރަލްތަކާ އެއްޗިހިގެ ސަބަބުން ދެއްތޯ. ދެން އަޅުގަނޑުމެން މި ދިރާސާ ތެރޭގަ އަދި ބަލާ ވަރަށް މުހިއްމު އެކައްޗެއް ރާއްޖޭގެ އެންމެ ފުރަތަމަ އަނެއް ވަރަށް ކުރީ ޒަމާނުގަ ވިއްސަކަށް ހާސް އަހަރު ކުރީގަ ވެސް އަނެއް މި ބީޗް ލައިން ކައިރި އެ ހިސާބު ދެނެގަތުމާ މި ކަހަލަ ކަންތައް އަސްލުގަ ރާއްޖޭގެ އުފެދުމުގަ އައިސް ހުރި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ބެލެވެނީ އަސްލުގަ މި ދިރާސާގެ ސަބަބުން.